พระอริยะเจ้าทั้งหลายอยู่ภาคอีสานมากที่สุด บอกได้เลยนะ ผู้เพิ่นเปิดเผยก็เปิดเผยกันว่า ผู้เพิ่นแสดงธรรมอยู่ก็มี ผู้บ่แสดงก็มี นั่นแหละ ด้วยอำนาจที่เพิ่นแผ่เมตตาให้แก่หมู่สรรพสัตว์ทั้งหลายนะ บุญตัวนี้มันก็ปกคลุมเอาไว้ ใช้คำว่าบุญ ปกคลุมเอาไว้ ให้เกิดเทวดาอินทร์พรหมทั้งหลาย เขาหุ้มล้อมมาใส่ มันมีอยู่ทั่วโลกนั่นแหละ เทวดาต่างประเทศมีบ่ มี มีเบิดนั่นแหละ มีซุหม่องเด้ พวกนี้ นั่นแหละ แต่ว่าถ้าสิพูดถึงว่าแสงแห่งบุญอันเป็นแสงสีทองนวลเหลืองอมขาวจั่งซี้ มันจ้าอยู่ภาคอีสานนี่มากกว่า สัตว์ทั้งหลายน่ะพุ่งเข้ามาพี้มากกว่า สัตว์นี่คือเทวดาสัตว์ อินทร์สัตว์ พรหมสัตว์ เขาก็ย่อมไหลเข้ามา แม้สัตว์ที่ตกทุกข์ได้ยาก พวกเปรต สัมภเวสีต่างๆ ไหลเข้ามาพี้เด้ มาขอพึ่งพา เห็นบ่ล่ะ คือจั่งยกตัวอย่างเฮาบอกว่า พวกอันเปรต ที่เขาปรากฏตัวขึ้นมาได้ กว่าจะปรากฏตัวขึ้นมาได้ กายขึ้นมาได้ เฮาไปเห็นเป็นรูปร่างหน้าตาน่าเกลียดน่ากลัว ตาบ่มีข้างหนึ่งมั่ง ผอมแห้งจ่อย หรือว่ากรีดหวีดเสียงอิหยังมั่งจั่งซี้ ที่จริงเขามาขอความช่วยเหลือเด้ บ่ได้เห็นง่ายๆ เด้ ถ้าบ่เป็นญาติกัน เข้าใจบ่นี่ ถ้าบ่เป็นญาติกันบ่เห็นง่ายๆ เด้ แต่ว่าคนที่ไม่มีธรรมะ ไม่รู้ธรรมะ ไม่รู้ความจริง บ่มีธรรมของพระพุทธเจ้านะ เกิดความย้านเขา ย้านเขา หนี แล่นหนี บางทีก็คือมาได้ครั้งหนึ่ง สองครั้ง สามครั้ง ก็ไปหาหมอผี หมอนั่น หมอนี่ มาไล่เด้ จั่งซั้นแหล้ว สิเปรียบเทียบให้นี่ง่ายๆ เด้อ คือจั่งคนขอทานนี่แหละ เขาบ่มีอยู่มีกิน หิวอดโซ ใส่เสื้อผ้าขาด น้ำบ่ได้อาบ จั่งซั้น หลายอย่างสกปรก อาจจะมีกลิ่นเหม็นไปพร้อม มาขอข้าวเฮากิน แล้วเฮาก็สิรังเกียจเขา ไล่เขาหนีบ่ แม่นนะ เปรตผีก็เช่นเดียวกันนะ นั่นแหละ เป็นจั่งซั้น ยังบอกว่าเขตภาคอีสานเฮามันเป็นเขตบุญ พระอริยะเจ้าอยู่แถวนั่นละหลาย ในอีสานนี่ละหลาย บัดนี้หมู่พวกเปรตผีทั้งหลาย สัมภเวสีทั้งหลาย ได้กุศลส่วนบุญแล้วเกิดกลายเป็นเทวดาก็มี เกิดเป็นคนก็มี เขามีกำลังแล้วเขาก็มาปกป้องหรือสนับสนุนในเขตของพระอริยะเจ้าองค์นั้นอยู่ หรือบุคคลที่เขามาสนับสนุนพระอริยะเจ้าองค์นั้นจั่งซี้นะ นั่นแหละ บัดอยู่ในภาคอีสานเฮามันหลายเด้ซั่น ก็เลยว่าเป็นภาคที่ปลอดภัยที่สุดแล้ว คนที่ไปหาอยู่หากิน ถ้าพอส่ำใดส่ำหนึ่งแล้วก็พากันกลับบ้าน มาดูแลพ่อแม่ มาดูแลลุงป้าอาวตายายเลี้ยงเฮามา มาดูแลเขาเจ้า อย่าทำลายเมืองที่ชุ่มนะ อย่าลืม บุคคลที่มีบุญคุณน่ะ ปู่ย่าตายาย พ่อแม่นี่ ไล่ลงมา ลงมา มันก็เกิดบุญอย่างหนึ่ง เห็นบ่ บุญอันเกิดจากการบำรุงเลี้ยงบิดามารดาญาตินะ และญาติต่างๆ นั่นแหละ บุญที่เฮา บุญอันเกิดจากความอ่อนน้อมถ่อมตนกับญาติผู้ใหญ่จั่งซี้ มันก็มีเบิดนั่นแหละ แล้วเฮาก็เข้าสนับสนุนซึ่งพระสงฆ์องค์เจ้าผู้เพิ่นแสดงอริยสัจสี่ ผู้เพิ่นแสดงปฏิจจสมุปบาท ผู้เพิ่นแสดงอนิจจังทุกขังอนัตตา ผู้เพิ่นแสดงธรรมตรงๆ จักบ่ล่ะ นำเรื่องอนิจจังทุกขังอนัตตาออกมาแสดง นำออกมาเปิดเผยโจ่งแจ้ง นี่แหละก็เข้าสนับสนุนกับพาพ่อพาแม่ตัวเอง เข้าวัดเข้าวา ปู่ย่าตายายลุงป้าอาว เข้าวัดเข้าวา ทุกคนล้วนแล้วแต่มีคุณซึ่งกันและกันเบิดนั่นแหละ